కదిలెను అందరి బంధువువై ఆపద వస్తే ముందడుగై అదరని బెదరని ధైర్యం వై రాత్రి పగలు నిగ నేత్రం వై జనహితానికే నీ పయనం కర్తవ్యంలో నిరంతరం కరోనా పైనే మీ యుద్ధం జర్నలిస్టులకు సలాం జర్నలిస్టులకు సలాం కదిలెను అందరి బంధువై ఆపద వస్తే ముందడుగై అదరని బెదరని ధైర్యం వై రాత్రి పగలు నిగ నేత్రం వై ఆపద సమయంలో గమనం అందరి క్షేమమే తలిసెగుణం జర్నలిస్టులకు సలాం కరోనా పైనే మీ యుద్ధం కర్తవ్యంలో నిరంతరం జర్నలిస్టులకు సలాం జర్నలిస్టులకు సలాం ఏ రక్షణ లేకున్నా ప్రజారక్షణే లక్ష్యం ఆంక్షలు ఎన్ని ఎదురైనా వెనుకడిగే ఎని నైజం ఆకలి దప్పుల కోర్చైనా అలసిపోయినా శ్రమించి ఇల్లు పిల్లలను మరిచి ఎండ సెగలలో నడిచి కరోనా చాచిన వలయంలో మీ గలాలు ప్రజలకు భరోసానిచ్చెను కరోనా పైనే మీ యుద్ధం కర్తవ్యంలో నిరంతరం జర్నలిస్టులకు సలాం జర్నలిస్టులకు సలాం జర్నలిస్టులకు సలాం